안녕하세요. 리카입니다. 한일 청소년 교류 행사 출장으로 이번에는 도쿄에 다녀왔어요. 일도 하고 맛있는 것도 많이 먹으면서 너무 행복하게 잘 지냈는데 그 순간들을 브이로그로 담아봤습니다. 편하게 즐겨봐 주세요.

아도 입이 안 맞고.

皆さんえ僕たちはスタバで休憩した後に原宿の通りを移動しながら団子のお店に行ったんですねでその団子のお店で日本のおいしい団子を食べました。 先ほどのタイトルの話に戻りますがなぜ「うだんたんたん」っていうタイトルにしたのかというと非常に事件とか出来事が多い一日だったんですねまあ時に使える韓国語として「うだんたん,たんというふうに教えましたで日本の友達も非常に気に入ってくれましたではまず韓国の学生から <laughs>「チェサマーゴ火山記録までなました」 昨109でショッピングをしてたんですけれどもそこですごく日本のかわいい洋服を買ったんですね、えっと、洋服を試着しているときに自分がかけていたメガネを試着室に置いてきてしまいます申し訳なくもあり印象的な出来事でしたありがとうございますじゃあ, <laughs> じゃあ最後にあの。あはい

韓国も、韓国も、まずはまずですけど、ね。はい。だから、えっと。だから、そういう、えっと、日本と、えー、韓国の違いっていうのを、今回の日韓交流を通して、えー、学ぶことができて言語の壁もね、感じることができました。今ね、日本が韓国がで、チャイジャム、イボ・キへ、でう、バディベルスに、でう、そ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 そう、そう、そう、そそう、そう、そう、そ 잘, 아, 그, 스위먼 좋은 경험을 할수 있었습니다. 감사합니다. 자, 시작. 자. 자. <웃음> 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 감사합니다. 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 사니다니다감니다

위해 발전해 나갔으면 좋겠습니다. 그리고 앞으로도 친구와의 교류를 소중히 여기며 다른 문화에 대한 이해와 우정을 한층 더 깊게 할수 있기를 기대하고 있습니다. 더욱 튼튼해지길 기원하며 저의 인사말을 마치겠습니다. 진심으로 감사합니다. 일본어가 만났을 때만 어, 이렇게 이야기를 합디다. 레자아 알리바드. <laughs> 私がですね理事長先生に最後に締めくくる挨拶として日本語をちょっとお教えしましためっちゃありがとうという風に言ってくださいました

I <laughs> do